ปีรบลูกเนี่ยกรรมวิธีนี้อุปถัมภ์ได้ตึกพาเชอร์ฟรายซีพอมเจ็ดมวยร้อยเพียร้อย I prefer to drink Gansberg because it tastes smooth and it's easier to drink more. Gansberg beer is the best quality beer. Gansberg, a real German premium beer. ចាប់ពីថ្ងៃថ្មី The Morning Show សូមស្វាគមន៍លោកអ្នកនាងសាជាថ្មីហើយយើងចូលមកដល់ថ្ងៃដើមសប្តាហ៍ហើយជាថ្ងៃច័ន្ទថ្ងៃដើមសប្តាហ៍ក៏តែជាថ្ងៃចុងខែចា៎ដល់30កញ្ញាហើយទស្សនិកជនហើយនៅក្នុងថ្ងៃនេះដោយសារតែជាថ្ងៃចុងខែដូច្នេះយើងរៀបរាប់នៅរឿងរ៉ាវសរុបព្រឹត្តិការណ៍នៅក្នុងរយៈពេល1ខែនេះតើមានរឿងអ្វីសំខាន់ខ្លះប៉ុន្តែមុននឹងចូលដល់រឿងរ៉ាវសំខាន់ហ្នឹងចង់សួរសុខសบายអត់សុខសบายតើបងចាពួកខានជួបគ្នាចាខានជួបគ្នាយូរហើយចាហើយជួបតើប្រុសក្មេងណាអត់ដឹងអត់ស្អីខ្មែរនឹកហ្មងឯងតាតែដរិនក្មេងណាស់ណាបងអូនខ្ញុំហ្នឹងតែក្មេងមកចាស់ក្មេងមកចាស់ចានេះនិយាយលេងទេទស្សនិកជននៅថ្ងៃនេះកម្មវិធីរបស់យើងក៏នៅតែបន្តសរុបជូននៅព្រឹត្តិការណ៍រយៈពេល1ខែពេញតែម្ដងដើម្បីឲ្យទស្សនិកជនខ្លះដែលគាត់បានមើលកម្មវិធីរបស់យើងគឺអាចមើលនៅថ្ងៃនេះបានអញ្ចឹងរយៈពេល1ខែពេញគឺអាចដឹងរឿងរ៉ាវទាំងអស់តែម្ដងចាចាហើយនៅរឿងរ៉ាវទី1នេះវាជារឿងដែលយើងនិយាយហើយក៏ប៉ុន្តែព្រឹត្តិការណ៍ហ្នឹងមិនទាន់កើតឡើងនៅឡើយទេជាបនសមុទ្រតែកម្មជាយើងចាយើងដឹងថាពិធីបុណ្យសមុទ្រនេះគឺគេធ្វើឡើងដើម្បីលើកកម្ពស់ដល់ឆ្នេរសមុទ្រស្អាតព្រោះយើងដឹងថាប្រទេសកម្ពុជាយើងគឺមានឆ្នេរសមុទ្រមួយឆ្នេរសមុទ្រកម្ពុជាយើងគឺជាប់ជាក្លឹបក្នុងចំណោមក្លឹបឆ្នេរសមុទ្រស្អាតជាងគេលើពិភពលោកផងដែរហើយពិធីបុណ្យសមុទ្រនេះគឺគេធ្វើឡើងនឹងគឺរៀបចំការពិពាឆ្នាំមុនរួចទៅហើយនៅក្រុងបេសេនុផងដែរដូចយើងតាមដានរឿងនេះទាំងអស់គ្នាចា៎និយាយឃើញថាពិធីបុណ្យសមុទ្រនេះគឺគេធ្វើឡើងស្របពេលដែលកម្ពុជានឹងគឺធ្វើជាម្ចាស់ផ្ទះឬចាំព្រឹត្តិការណ៍ដ៏ធំកម្រិតសកលលោកមួយទៀតហើយព្រឹត្តិការណ៍នោះគឺមហាសន្និបាតលើកទី9នៃក្លឹបឆ្នេរសមុទ្រដែលស្អាតជាងគេបំផុតលើសកលលោកផងដែរចា៎ដែលប្រធានបទនឹងគឺទឹកសមុទ្រខៀវស្រងាត់ទីក្រុងបៃតងចា៎ចា៎ហើយយើងឃើញថាពិធីបុណ្យសមុទ្រនេះគឺគេធ្វើឡើងតាមគម្រោងមួយដើម្បីលើកស្ទួយវិស័យទេសចរណ៍មាត់សមុទ្រនិងដើម្បីឲ្យគេដឹងពីភាពស្រស់ស្អាតរបស់ឆ្នេរសមុទ្រកម្ពុជាផងដែរចា៎ហើយខ្ញុំគិតថានៅក្នុងពិធីបុណ្យនោះក៏នឹងមានការតាមពិព័រណ៍ពាណិជ្ជកម្មការតាមពិព័រណ៍ម្ហូបអាហារអន្តរជាតិការប្រគំតន្ត្រីដែលមានតារាល្បីៗទូទាំងប្រទេសនឹងចូលរួមរួមជាមួយនឹងការប្រកួតកីឡាលើឆ្នេរខ្សាច់និងលើសមុទ្រជាដើមហើយគេរំពឹងថាចំនួនអ្នកទេសចរនឹងកើនឡើងខ្លាំងពីព្រោះថាខេត្តកែបគឺជាតំបន់ទេសចរឆ្នេរសមុទ្រដ៏ស្អាតមួយមិនចាញ់ខេត្តបសេនុប៉ុន្មាននោះទេហើយខ្ញុំឃើញថាសក្តានុពលទេសចរនៃខេត្តនេះគឺកោះត្រូពិចធម្មជាតិឆ្នេរខ្សាច់ជាពិសេសនោះគឺសម្បូរទៅដោយគ្រឿងសមុទ្រនិងផ្លែឈើចម្រុះគ្រប់ប្រភេទក្នុងនោះគឺមានក្តាមសមុទ្រជាច្រើនដែលល្បីជាងគេដែរហើយក្រសួងទេសចរក៏បានលើកឡើងថាកម្ពុជារំពឹងថានឹងទទួលបានភ្ញៀវទេសចរនឹងបាន4លានអ្នកក្នុងឆ្នាំ2013នេះដែលស្មើនឹងកំណើន 12% បើប្រៀបធៀបនឹងឆ្នាំមុនចា៎អញ្ចឹងថ្ងៃទិវានៃបុណ្យសមុទ្រនេះនឹងជិតជិតមកចូលមកដល់ហើយនៅខែ12ណាចា៎ចា៎នៅថ្ងៃទី5 6 7ចា៎គឺមិនដល់គឺប្រហែលជា2ខែទៀតដល់ហើយហើយគឺមានព្រឹត្តិការណ៍សប្បាយរីករាយជាច្រើនសូមទស្សនិកជនរួមរាន់សម្រាប់អ្នកដែលក៏មានកម្រោងចង់ទៅសមុទ្រសាគីអីហើយចា៎កក់បន្ទប់កក់អីហើយហេឡានអីហ្នឹងបើសិនជាមានខ្លួនឯងក៏មិនអីដែរប៉ុន្តែបើអត់មានទេត្រូវកក់ឡានកក់អីចា៎ព្រោះជានិយាយទៅជាព្រឹត្តិការណ៍មួយដ៏អស្ចារ្យមិនមែនមានតែប្រជាជនកម្ពុជាយើងចូលរួមហើយមានអន្តរជាតិខេត្តចា៎មកពីខេត្តមកពីប្រទេសផ្សេងផ្សេងជាពិសេសហ្នឹងនៅក្នុងហ្នឹងមានសន្និបាតធំទៀតចា៎គឺបរិថាមកពីតំណាងមកប្រទេសផ្សេងផ្សេងហ្នឹងមកចូលរួមហើយយើងនឹងរីករាយទាំងអស់គ្នាក៏ប៉ុន្តែប្រហែលជាហៅទៅកន្លែងចូលរួមប្រហែលចូលអបាយនោះពីព្រោះថាហ្នឹងឯងធ្លាប់ធ្វើកម្មុនហ្នឹងចា៎ច្រើនមែនតើអ្នកដែលទៅទស្សនាហ្នឹងចាអៀនគ្នាមែនតើអ្នកខ្លះនិយាយទៅកម្មុនដូចជាចាំបនចូលឆ្នាំចា៎ចា៎ហើយបនចូលឆ្នាំហ្នឹងមនុស្សឆ្នាំហ្នឹងតែមួយឆ្នាំទេឆ្នាំទៅវិញហ្នឹងដោយសារជាងកាន់ព្រះបរមសពចាព្រះករណាព្រះបាទព្រះនរោត្តមសីហនុចាហើយអាដាមថងខុនដែលជារដ្ឋមន្ត្រីក្រសួងទេសចរនោះក៏បានជំរាបជូនថាខាងក្រសួងនោះក៏ខំរៀបរករៀបចំការនេះព្រោះការទទួលគេមិនទាន់ណាព្រោះចារយៈពេលក៏ខិតចិត្តទៅដល់ហើយហើយមនុស្សនឹងមានការចូលរួមច្រើនចា
จ้าทุสนิกจุนแล้วยื่นจังบีเรื่องราวแต่ตอนตัวนังบอลสมัดยื่นตัวมือเรื่องราวได้ยื่นหมดเลยแล้วมวยจิตคือแต่ตอนตัวนังไปหยุดทุสนิกจุนมวยจุนจับบานหายคือบอลจุนจิตบารังมันเนี่ยได้กดมีนที่ให้สมัติเพียบปัวจ้าจับบานนี่จับบานได้กดสลายกดอ๋อใช่กดบัดมอดได้จ้าคือไปถ้ากดมีสมัติเพียบนี่นี่เชียงไงจ้าเชียงดอยหามอดพ้องนั่งมันหาหมดพองนี่ยีได้มันหาหมดพองจานจังยังแต่มือถึงออกนี่เรื่องอะไรถึงนี่จ้ะมันสุดท้ายวิจารณ์ sound ยีโอเค one two โอเคจ้าคือทาตาไปคอยนั่งมีนสลับปากกอกับพลายอันระจิตมือรูปได้ระบายบานในเลยพบลงนั่งบานมองสันได้ในขนมเรทนิพนุ่มเป็นบ่อยยืนจานุคือสลับปากกอกับพลายจนจิตบารังคือโลกคริสเตียนกาเบรียลนั่งได้มองสันได้แต่ก็สาวนี่ยีชีสำเร็จปีมุ้ยคือนี่ยีได้หาหมดนั่งสำเร็จมุ้ยจิตคือได้มันหาหมดดีในเฮมันแบบจุงหางน้ำให้โลกคริสเตียนกาเบรียลนั่งคือชีสลับปากกอกับพลายได้ระบายบานมือรูปในขนมเทปบารังให้โลกนั่งบานสำได้ในบรรดาประเทศนี้ในเรื่องพวกโลกได้บานบางไฮในติดกับซอนนี่ยีบานปีสำเร็จคือสำเร็จมวยเชนปีมดนั่งมวยเทศเชนปีปุ๊บมันหักหมดอ๋อจ้าคือปลาเหมือนนั่งทานเฟอร์มาเยอะถูกใบสำเร็จยีปุ๊บก็ยีจะยังเคยหักหมดติดบันจ้านี่คือความมีติดกับซอนพิเศษให้นี่คือจิลกิมูไฮเดลูคริสซองกาเบียลนั่งลูกแฟรนดี้มอกสันได้ในโครงกิจกรรมเชียร์ในขนมออกกักคุกมุชน้ำในโพจินีธาในนิวยอร์กสเต็กเฮาส์จ้าจิมันทางทางโพจินีธานั่งกอดเชยหมาโจรุ่งให้กอดเชียร์กักมุ้ยมอกสันได้กัมเชียร์ในโครงกิจกรรมเชียร์บอยยิงผงได้จ้าให้ลูกบ้านนี่ถ้ากอดมอกทีนี้นั่งดับใบสันได้ชุดคอมพลายสันได้จูนพิเศษมอกโพจินีธานี่บรรทออปีกัมพูชียืนนั่งนั่งเตอร์สัมไดในที่กรองโฮจิมินห์ประเทศเวียดนามเกียรติจะมาทัดเจนปีกัมพูชีกวาดนั่งเตอร์สัมไดในที่กรองโฮจิมินห์ประเทศเวียดนามโลคือช่องกาบิเอลนั่งสัมไดสำหรับปะคอมพลายดอกพลายตามไปอยากไปใบไงในกัมพูชีดามใบปลูกควบทีมมวยชั้นในการบางสมโพธิโพจินีธานนิวยอร์กสเต็กเฮาส์ให้โพจินีธานนิวยอร์กสเต็กเฮาส์นี่คือมีปีสาขาคือในที่กรองไซกอนประเทศเวียดนามมันมีจุดในประเทศเป็นจังหวัดที่กว่าตัวที่กรุงโฮจิมินห์ประเทศเวียดนามนั้นไปซาไทม์เนื้อมีนสเต็กเฮาส์แต่จะยังเคยมีสมัติเพียบบางคนคืออ๋อจามันเต้นติมัวคือไอ้เชื่อเรื่องตามบรรยากาศหับมอติติฮัมมูเต้คือเชื่อเรื่องตามบรรยากาศจังปีโป้ตามดองจานจังมาจังดังทาปีไซอย่างนั้นคลาสเทียสส่งเจนสตาร์ตต่างออกนี่จ้ะBonjour. Bonjour. I was using a French song. Na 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 naจำมาเยาบางสดับการประจันสลายบอกก็ได้ยังเคยทาพลายให้เรื่องราวแบบติมวยบางอย่างคือมีแต่ปีเรื่องนิเต้คือติมวยแต่เต็มตังไปที่บอลสมมติให้ตีปีนึงคือแต่เต็มตังบอลสลายจ้าให้บางมองขนมปฏิกรรมเมื่อกี้ยังสุดคำท่านมีตัวไหนเพียบพลายพลายเทียดปีเนี้ยเซ็งเซ็งเทียดมองในขนมปฏิกรรมเมื่อกี้บอกยังเพราะแล้วนี่คือปฏิกรรมเมื่อกี้คือประเทศแบบบางจมห้อยมันแต่บางจมห้อยจมวยหนึ่งทางประเทศนั่นเลยไปพบโลกให้กองมีนชนชิดบอลประเทศได้กดมีสมัครเป็นปีศาจชิราชโดยเชลโลกนิกกี้นิกกี้บาลันดาจ้าได้กดเชมันได้ท่าช่วยนะช่วยไอ้มันได้เตะได้บาดตึกชนนั้นมีหนึ่งสิ่งสำคัญกดเบย์เหมือนกันให้กดกดบาสมัครชิดมอประเทศกัมพูชาตึกได้กัมพูชาจะฝ่ายตึกได้มวยได้เกย์กงพงจะประทับครั้งนึงกันจ้าใช่หมดเป็นจบในขนมเวทีมวยนี่กองมีนกัมพูชาดอกบานกันบนตกราชเชฟเฟรซีพอกได้คือจมพบอุปสรรคที่สุดได้ตุบานิเตะส้มยันขัดบัญชีนิติเอฟได้บัญชีนายกสมอารมณ์คือมาการกรมภาษีตามยติโทรศัพท์ได้ส่งดับปีปันสบายจะสบูรณ์จะสมบูรณ์ดับใบตัวบานกระโดดตกลายเชื้อภาษียามเป็นมูลชนอัดกระทลายผ่องได้จ้าจ้าให้นิ่งคิมก็ส่งยมฤทธิ์แต่ต้องตัวนึงอันเดรสแมร์มากรรมทีบอยิ่งคือ ctnmorningshow@gmail.com ได้ในเรื่องกันจากตัวตัวนี้หายคือจีอันเดรสแมร์และทุกสิ่งชุนอัพยานในสตรอสนุหรือโครงการบัญชีมาแต่ยุบบอลสำหรับทุสเนกสำหรับการวิจิตรบางจีนทำให้มันได้หยุดบอลไอ้ก็อาจมันแม้ท่านควรจะสำนุนนะอาจเป็นเช่นได้หยุดบอลทำมีนกากายหนังเลือดหรือก็ส่งเอามีนบางกาไอ้เซมเซนจึงอาจสนามองทางยิงเข้าบ้านให้สำนุนก่อนจังได้คือยิงตัวหนึ่งชายรอสำนุนแต่งสังคมสกปรกให้หนึ่งศิลปะหนึ่งเศรษฐกิจเอเชียดามจึงปัญญาการชายบางยืนนั่งก็เติร์ดแต่
ฉลองการจ่ายฉลองการกาวิพีไอเจดามจึงจึงกับปลาอยากไปอยู่ยังตัวสินค้าจนส่งคอมเพล็กแต่ตรงมาทางอันเดสแมนมาดีจ้าให้ยังส่งสำหรับมันติดเส้นมันจุกเรียนในขนมแหวนที่ปีจะมันต่อเตี้ย